আমরা সবে জানি এই প্রতিষ্ঠান আল্লাহর ওলি অকলর কদমে ধন্য একটা অন্যতম, সিলেটের অন্যতম একটা শিক্ষা প্রতিষ্ঠান। মাহফিলো আইবার আগে মাত অইছে বর্ণির সাব রহমতুল্লাহ আলাইহি অনো থামতা, রাখালগঞ্জ আটিয়া যাইতা, আর অনো একটু জিরাইতা। আল্লাহর ওলি অকলর কদম যেখানো লাগে, ইখান মবরুক অইযায়, মুতাবাররক অইযায়। কউক্কা সুবহানাল্লাহ। ইন্না রহমাতাল্লাহি করিবুম মিনাল মুহসিনিন। আল্লাহর ওলি অকলর কাছাত আল্লাহর রহমত থাকে। আল্লাহর ওলি অকলর আলোচনা যেখানো, ইখানো রহমত নাজিল অয়। সুবহানাল্লাহ কইতা না? আপনারা অনেকে দূর দূরান্ত তনে আইছইন, উলামায়ে কেরাম, বুজুর্গানে দ্বীন অকল আইবা, বয়ান দিবা। অত দূর তনে যখন আইতা পারছইন, তে আর একটু মহফিলো আমার কাছা লইয়া বইলে, আপনারাও বইলে, সে বইলে অনে, আমিও মাততে আরাম অইলো। একবারতা বিসমিল্লাহ কইয়া সব আমরা উঠি যাই, আর একবারে সামনে আইউক্কা, পরে জাগা থাকউক, যেইন আইবা বইবা। আর আপনারা কেউ ইখান নিয়ত করি না যেন আমি বইছি থাকিবা, খেলা দরকার, সব উঠি যাউক্কা। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সময় খুব কম। আমরা যে মাদ্রাসাত আইছি, দীর্ঘদিন যে আল্লাহর বন্দা, আল্লাহর ওলি অকলে খেদমত করছইন সরাসরি, বড় হাফিজ সাব ইখানর, আর আমরার বাদেশ্বরর হাফিজ সাব, হাফিজ মরহুম আব্দুল কাইয়ুম সাব রহমতুল্লাহ আলাইহি, দুইজনও আমরা তনে বিদায় নিলাম। সাব অকল, আজকে আমরা ই কথা ধারণা করা ঠিক না, তাইন যেন বিদায় নিছইন গিয়া, ই মাদ্রাসার লগে তান তানর কুনু তাল্লুক নাই। খুব ভালো সম্পর্ক আছে। আজকে সারা দিন থাকিয়া, সারা রাইত থাকিয়া আমরা যত সওয়াব পাইমু, ই মাহফিলর সওয়াব আমরা তান তানরে দেই অথবা না দেই, অটোমেটিকলি তান তানর কবরো রওজাত ইটার সওয়াব যাইবো গিয়া। এরা কামাই করছইন, এর লাগি উজরত পাইবা। আর একটা গাছ রুইয়া, তারে বড় করিয়া, ফুল দিয়া, ফল দেওয়ানি বার করা, ইটা বহু কঠিন। আমি আমার কথা কই, আমরার সমবয়সী অকলর কথা কই। আমরা তো বুজুর্গ অকলর ঘাম ঝরা, রক্ত ঝরা জাগা, আবাদ করা জাগা পাইয়া বড় বড় চেয়ার পাইছি, বইছি। কিন্তু যারা ই চেয়ার বানাইতে, তার পিছনে ই প্রতিষ্ঠান বানাইতে, ই বাগান সাজাইতে যারা শ্রম দিছইন, কষ্ট করছইন, আমরা তারারে অনেক সময় ভুলি যাই। আজকে আমরা দোয়া করি, এই জমিনো, রুয়ে জমিনো যত আল্লাহর মায়ার বন্দা অকলে দ্বীনি দরসগাহ অকল কায়েম করিয়া ফুলের বাগান সাজাইয়া থইয়া গেছইন, আল্লায় তারার রওজারে অলা ফুলেল বানাউক্কা, তারার রওজারে আরো নূর দি ভরপুর করিয়া দেউক্কা। নওয়ারাল্লাহু মারকাদাহুম, সকলে কউক্কা আমিন। আর আল্লায় আমরারে তারার পথ, আদর্শ, আখলাক, উসওয়া অনুসরণ করিয়া, তারার পদাঙ্ক অনুসরণ করিয়া আল্লাহর রেজামন্দি হাসিল করার তৌফিক দেউক্কা, কউক্কা আমিন। কারণ সিরাতে মুস্তাকিম অইলো চাইর গুরু মানুষর পথ। সিরাতে মুস্তাকিমর ব্যাখ্যা অইলো, সিরাতে মুস্তাকিম কিতা? সিরাতাল্লাযীনা আনআমতা আলাইহিম। সিরাতাল্লাযীনা আনআমতা আলাইহিম। সিরাতে মুস্তাকিম অইলো অউ পথ, যে পথে চলিয়া আল্লাহর বন্দা অকলে আল্লাহর কাছ তনে পুরস্কৃত অইছে। তাইলে বুঝা গেল, সঠিক রাস্তাটা কিছু মানুষের রাস্তা। এর লাগি আমরা আল্লাহর কাছে দোয়া করি, আল্লায় আমরারে সঠিক পথর উপরে সাবিত কদম রাখউক্কা, কউক্কা আমিন। اللهم اهدنا واهد بنا واجعلنا هداة مهتدين। কউক্কা আমিন। সঠিক পথর উপরে আল্লায় টিকাইয়া না রাখলে আমরা কুনু কাজ দি, কাম দি, শক্তি দি আমরা টিকতাম পারতাম না। যাই হোক, সাব অকল, আমায় আপনারার খেদমতো একটা আয়াতে কারিমা তিলাওয়াত করছি, এর আলোকে সামান্য কিছু আলোচনা করব। আমার মনে হয় 6টা 45-ও আমার আলোচনা শেষ করার একটা রুটিন আছে। এর ভিতরে অউ আয়াতর আলোকে আমি দুই চাইরটা কথা কইমু। ইখানো অনেক উলামায়ে কেরাম অকল আছইন। আমরা আউয়াল লাখান আল্লার ওলি অকলরে মহব্বত করি, আর আরগুরু শিয়ান অকল চতুর চালাক মানুষ, তারা নিজর আমল দি তারা নিজে পার অইতা, তারা রওয়ানা দিছইন। অউ যে আমরা বুকা অকল যে অউ রাস্তাত উঠিলাম, আমরার ই রাস্তাটা সঠিক নি না সঠিক নায়, কোরআন সুন্নার আলোকে আমি আপনারার সামনে যদি একটু আলোচনা করি, ভালা অইবো না? আপনারারে আইজকাইল যদি আমরা ওয়াজো গিয়া কুনু ওলি আল্লার কারামত কই, তখন একগুরু মানষে কইন যে বাপদাদার কিচ্ছা কই কওয়ার নাম ওয়াজ নি। আর তারা যখন গায়ক গায়িকা, নায়ক নায়িকার কথা কইন তফসির মাহফিলো গিয়া, ইটা তখন তফসির অইযায়। কউক্কা চাই, আল্লার ওলি অকলর কথা কোরআন করিমো আছে না নাই? আছে। আমি বুঝাইয়া কই আপনারারে, দলিল দেইন যেন আপনারা গট করি উঠিয়া দিবা যে কোরআন শরীফো এক ওলি পুরুষ, এক ওলি মহিলার নাম আছে এবং দুইজনর নামে দুইটা সূরাও আছে। দুইজনর নামে দুইটা সূরা আছে। একটা সূরা লোকমান পুরুষ, সূরা মারিয়াম মহিলা। সুবহানাল্লাহ কইতা নায়? যারা কয় ওলি আল্লাহ অকলর মাত, পীর সাব অকলর মাত, গাছতলায় বাঁশতলায় যারা আছে এরার মাতে ইতা কিতা অইতো? আপনারা কইবা গাছতলায় যারা আছে, বাঁশতলায় যারা আছে, এরার কথা কোরআনে কারিমো আছে। জিন্দা ওলি যারা সাইনবোর্ডো লটকাইল, বিলবোর্ডো লটকাইল, এরার কথা কোরআনে কারিমো আলোচনা নাই। কোনো রাজনৈতিক ব্যক্তিত্বর আলোচনা কোরআনে কারিমর মধ্যে নাই। আছে যাদের কথা, এরা নবী, রসুল, ওলি, আবদাল, গৌস কুতুব, তারার কথা। কউক্কা সুবহানাল্লাহ। স্পষ্ট ধারণা নেওয়া দরকার। এই সময়টা অত্যন্ত ক্রান্তিকাল চলের। আমরা যদি ক্রান্তিক কাল ডরাইয়া আমরার জবানটা বন্ধ করি দেই, আল্লায় কেনে আমরার জবান চালাইলো মানষর সামনে? মানষর সামনে আল্লায় জবান চালু করছে মানষরে সত্য কথা বুঝাইয়া দেওয়ার লাগি। কথা ঠিক নি না? আল্লার বন্দা সারা সমান নায়। মাতউক্কা। হযরতে ওয়েস করনী রহমতুল্লাহ আলাইহির খেদমতো হযরতে ফারুক আজম সাইয়্যিদুনা ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু তশরিফ নিছইন। তানে তুকাইয়া বার করছইন। রাসূলুল্লায় তান জুব্বা দিয়া গেছইন ইটা পচাইবার লাগি। বহুত খুজাখুজি করিয়া নিশানা মিলাইছইন। আল্লার নবীয়ে ফরমাইছইন যে, "إن من خير التابعين رجل يقال له أويس، كان به بياض وكان به والدة، وكان له والدة।" আমার আশিক অকলর মাঝে, তাবিন অকলর মাঝে শ্রেষ্ঠ এক তাবি আছইন, যানরে মানষে ওয়েস কইয়া ডাকইন। তান শরীরো দল বেতা বেমার আছে, তান এক বুড়া মা আছলা, এরলাগি আমার খেদমতো তাইন আইতা পারছইন না। ওমর, তুমি আমার জুব্বা নিয়া তানে দিবায়, আমার উম্মতর মাগফিরতর লাগি তানে দিয়া দোয়া করাইবায়। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওলির কাছে দোয়া চাইছইন। অতকা কার কাছে? আল্লার হাবিবে তান উম্মতর লাগি ওলির কাছে দোয়া চাইছইন। আর আমরা ওলির কিচ্ছা কইলে ইটা নাকি বাপদাদার কিচ্ছা অইযায়। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু তানে পাইয়া জিগাইন, "আপনার নাম কিতা?" তাইন কইন, "আমার নাম আব্দুল্লাহ।" হযরত ওমরে কইন, "তুমিও আব্দুল্লাহ, আমিও আব্দুল্লাহ, হিনও আব্দুল্লাহ, সব আব্দুল্লাহ, তুমার আসল নাম কও। আমারে ঠগাত লাগিও না, আমি বউত কষ্ট করি তুমারে মিলাইছি। চৌহদ্দা মিলাইছি, ডাইনে অমুক, বামে অমুক, পিছে অমুক, আগে অমুক, অমুকর জমিন অখান, অমুক দাগ অত, আমি চৌহদ্দা বউত কষ্ট করি মিলাইছি। وكان به بياض, তুমার শরীলো দল বেতার বেমার আছে, তুমার নাম কও সাব।" তাইন কইন, "বুঝছি, এনতনে ছুটতাম পারতাম না।" কইন, "আমার নাম ভাই ওয়েস।" কইলে, "হখান আগে কইতায়, ঠগো কেনে আমারে? আমি ঠক্কা বাতাইছি না, আমি তুমারে ধরাত আইছি, তুমার বালা খবর আছে।" কইন না সুবহানাল্লাহ। সব বন্দা সমান নায়। হ্যাঁ? ইবাদুল্লাহ, আয় হায়, আল্লায় কইন, "وعباد الرحمن، وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما." রহমান আল্লার কিছু বন্দা আছইন। আল্লা তো রহমান, আল্লা তো রহিম, কিন্তু এরারে বন্দা কইতে গিয়া আল্লায় কইন, "এরা আমি রহমানর বন্দা।" সুবহানাল্লাহ। والذين يبيتون لربهم سجدا وقياما। এরার বৈশিষ্ট্য আল্লায়, তারা সারা রাইত জাগিয়া জাগিয়া কিয়াম করইন, রুকু করইন, সিজদা করইন। সুবহানাল্লাহ। জাহিলে তর্ক করলে কইন, "ভাই, ওকে, ফাইন, যাও, তুমার লগে আমার কুনু মাত নাই, তুমি আমার মাত বুঝতায় নায়।" মাঝে মাঝে দেখইন যেন কিছু কিছু মানষে মানষরে লইয়া ঢং করে, মাতও বুঝছে না, তে ঢং করতে থাকে। আর ঢং করলে উবা অইলো কিতা? কথা বুঝছইন নি? মাত বুঝতে অইলে মাত বুঝার যোগ্যতা থাকা লাগবো। কথা ঠিক কিনা? একটা কথা বুঝতে অইলে ই কথা বুঝার যোগ্যতা তুমার আছে কিনা? ইটা কুন লাইনর কথা? ইটা বালাগতর কথা, না মন্তিকর কথা, না সাজ, না ইটা মজাজ? ইটা তো বুঝার দরকার আছে না। কুছ বুঝ নাই, এক ঢং অইগেলো, তো কিতা অইলো? ইবাদুর রহমান মানে এরা অইলা আল্লার ওলি, সুবহানাল্লাহ। এরার বৈশিষ্ট্য আল্লায় কোরআন শরীফ, সব বন্দা তো সমান নায়। আমার নবীর পরিচয় দিতে আল্লায় কইন, "سبحان الذي أسرى بعبده، الحمد لله الذي أنزل على عبده الكتاب، وإن كنتم في ريب مما نزلنا على عبدنا." আবদুন কইন না, আবদ অওয়া তো অত সহজ নায়। আবদ অওয়া অত সহজ নায়। এরলাগি আমরার মসজিদর মিয়া সাবে নবীজির কলিমার যে আবদুন আইছে, "وأشهد أن محمدا عبده ورسوله." আমার মিয়া সাবে পড়াইছইন, আমি আরো সাক্ষী দিয়ার মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার খাস বন্দা আর ভেজা রসুল। পাতেন না? বন্দা নায়, খাস বন্দা। জুরে কইন সুবহানাল্লাহ। ওলি আল্লাহ অকল আল্লার বন্দা অকলর মাঝে খাস বন্দা। নবী রসুল তো অবশ্যই বউত উপরে, আমরার রসুল তো কত উপরে, ইতা নিরূপণ করা সম্ভব নায়। ওলি আল্লাহ অকল আল্লার আম বন্দা না খাস বন্দা সাব? খাস বন্দা। অউ যে অখানো দুইজনরে মাজার করছইন, জিয়ারতর জাগা করছইন, তান তানরে দফন করা অইছে, ইখানো আমার লাখান কেউ আইয়া জাগা পাইবা নি? জি না। দামেস্কর একটা কবরগাহ আছে, দামেস্ক কবরগাহ। ইখানর নাম অইলো মরকদে সুফি। মরকদে, তারার দেশর আইনে যারে সুফির আলামত আছে, যত আলামত আছে তান মাঝে যুদি থাকে, তাইন সুফি অইন তে অউ কবরস্থানো জাগা পাইবা, আর নাইলে ইনো তাইন জাগা পাইতা নায়। অউ যে ইবনে তাইমিয়া রাহিমাহুল্লাহরে যারা অনুসরণ করইন, তারা কইন ইবনে তাইমিয়ার মুতাসাউয়িফ আছলা না, তাইন তাসাউফওয়ালা আছলা না, ভুল কথা। তান মাজারও মরকদে সুফিয়াত, অর্থাৎ তাইন সুফি আছলা। কথা বুঝছইন না? কুন সিলসিলার আছলা? বুলে তাইন কাদরিয়া তরিকার সুফি আছলা। সুবহানাল্লাহ কইতা নায়? সুফিয়াত আগর কুনু আলিম উলামা তাসাউফ তনে খালি আছলা না। অউ এখন নয়া বারইছইন যারা গাছতলায় বাছতলায় নায়, যারা বিলবোর্ডে, এরা অইলা গিয়া সুফিয়ত, সুফিজম ছাড়া। কারণ এরার ইমামর কথা অইলো, কুনু মানুষ যুদি তাসাউফো হামাই যায়, যে ডায়াবেটিস রুগীয়ে চিনি খাইলে যেলা ডায়াবেটিস বাড়ি যায়, এ মারা যাইবো, অর্থাৎ সুফিজমো হামাই গেলে ই মানুষটার ইমান বরবাদ অইযিবো। নাউজুবিল্লাহ। আর দুনিয়ার যত আলিম, উলামা, বুজুর্গ আছলা, সবাই সুফি আছলা, কেউ অস্বীকার করার কুনু সুরত নাই। সবাই সুফি আছলা। জালালউদ্দিন সুয়ুতী রহমতুল্লাহি তাআলা আলাইহি খুব পরিচিত মানুষ। তাইন বুজুর্গ আছলা নি না? তান কারামত আছিল নি না? আছিল। প্রত্যেক অলি, এরা বড় বড় বুজুর্গ অকল আছলা। আমরা যেতা অলি অকলর কিতাব পড়ি, এরা খালি কিতাব লেখছইন না, দুনিয়ার বড় অলি আছলা, দুনিয়ার বড় আলিম আছলা। যাই হোক সাব অকল, আমি যে কথাটা কইতাম চাইছিলাম যে দুনিয়ার মাঝে সব মানুষ সমান নায়, মানুষর মাঝে বেশকম আছে, সব জাগা সমান নায়, জাগার মাঝে বেশকম আছে, সব দিন সমান নায়, দিনর মাঝে বেশকম আছে, সব রাইত সমান নায়, রাইতকুর মাঝে বেশকম আছে, সব নবী সমান নায়, নবী অকলর মাঝে দরজাত বেশকম আছে। সব ফিরিস্তা সমান নায়, ফিরিস্তা অকলর দরজার মাঝে বেশকম আছে। সব মসজিদ সমান নায়, মসজিদ অকলর মাঝে বেশকম আছে। সব মাদ্রাসা সমান নায়, মাদ্রাসা অকলর মাঝে বেশকম আছে। মাতইন না, সব ঘর সমান নায়, ঘর অকলর মাঝে বেশকম আছে। সব পাহাড় সমান নায়, পাহাড় অকলর মাঝে বেশকম আছে। সব দরিয়া, সব নদী সমান নায়, নদী অকলর মাঝে বেশকম আছে। সবটা মিলাইয়া খিচুড়ি নায়। যার গুণ আছে, তারে গুণী কওয়া লাগবো। যার দরজা উঁচা, যার মর্যাদা বেশি, তারে মর্যাদাশীল কওয়াও লাগবো। আপনারা কউক্কা, জমিনর প্রথম ঘর কাবা শরীফ, ই ঘর অইলো সব ঘরর মা, জুরে কইন সুবহানাল্লাহ। সব মসজিদর মা, সুবহানাল্লাহ কইতেন না, না? পাশে অবস্থিত জবলে আবু কুবাইস, সমস্ত পাহাড়ের শ্রেষ্ঠ পাহাড়, সুবহানাল্লাহ। জবলে আবু তুরে সিনাই, শ্রেষ্ঠ পাহাড়। হ্যাঁ, নদী জাইহুন, সাইহুন, নীল ফুরাত, নীল ফুরাত দুইটা জান্নাত তনে প্রবাহিত অইছে। দুনিয়ার কুনু জাগা তনে ইটার যাত্রা শুরু নায়, সুবহানাল্লাহ। ফিরিস্তা অকলর মাঝে জিব্রাইল, মিকাইল, ইসরাফিল, আজরাইল, মাতইন না আলাইহিমুস সালাওয়াত ওয়াত তাসলিমাত, এরার দরজা বড় না? কোরআন শরীফ, তৌরাত, ইনজিল, জবুর, ইতা সমান নি অন্য কিতাবর সমান নি? মাতউক্কা জি না। আইজকাইল আমরা অইলাম সব সমান, এমনকি নবীও আমার সমান। মাশাআল্লাহ। ওলা বুঝ হামাইছে ভিতরে, কাটল ভিতরে ফাকি গেছে। কথা বুঝছি? হাজিরিনে মজলিস, আমরার মাঝে মানুষ উঁচা নিচা আছইন নি না নাই? আছইন। নবী অকলর পরে, আমরার নবীর পরে আর কুনু নবী আইতা, আইবা নি? নবী আইতা নায় করিও তো আল্লায় তান হাবিবর বেটা অকলরে দুনিয়া তনে নিলাগি। আর নিয়া কইলা, "ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين." ইব্রাহিমর বেটা ইসহাক, ইসহাকর বেটা ইয়াকুব, ইয়াকুবর বেটা ইউসুফ। কথা বুঝছইন না? তাইলে আমার নবীর আওলাদ নবী অইতা নায়, কারণ তাইন শেষ নবী। আর তাইন নবী অইতা নায় যখন, তে আর তানে জমিনো রাখতাম নায়, এরারে আগে জান্নাতো পাঠাই দিমু। সুবহানাল্লাহ। আর যদি তাইন তখন তাইন কুনু পুরুষর বাপ নায় কিলা, তো অইলাও নায়। আল্লায় এর লাগি কইন তাইন কুনু পুরুষর বাবা নায়। সব মানুষ সমান নায়, সব জাগা সমান নায়। ইখান বুঝছইন তো এখন না বেশকম আছে? বেশকম আছে, অবশ্যই বেশকম আছে। বেশকম আছে বলিয়াই, হ্যাঁ, "من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا." যে সমস্ত বড় অকলে ছোট অকলরে মায়া করইন না, যে সমস্ত ছোট অকলে তারার বড়রে সম্মান করে না, আল্লার নবী ফরমাইন, এরা আমার উম্মতর মাঝে নায়। বেশকম আছে বলিয়া উস্তাদ শাগরিদর মধ্যে পার্থক্য আছে, মুরিদ আর মুরাদর মধ্যে পার্থক্য আছে, আছে না নাই? আছে। অউ অনো বেশকম কারা মানে না, অনো বুঝি দিবা। বেটায় কি সুন্দর বুঝায় যে কদমবুসি যদি বালা কাম অয়, তে উস্তাদরে শাগরিদ অকলে করইন, শাগরিদ অকলরে তান উস্তাদে করইন না কেনে? বালা কাম তো। তে উস্তাদরে শাগরিদে কদমবুসি করে, ফুয়ায় বাপরে কদমবুসি করে, তে বাপে ফুয়ারে করইন না কেনে? কথা বুঝছইন নি? তো অনো কয়েকদিন আগে এক মহফিলো হুনছি, মুফতি সাবে কইতরা যে বাপে ফুয়ারে খুব বেশি মায়া করলে চেয়ারম্যান সাব, মৌলানা সাব কইবা নি? জি না। কিতারে? কানো গেছলে ওটা? ভাই, কইবা নি না? তে বাপে যখন ফুয়ারে খুব মায়া করে কইন, "ভাই, আয় রে, কিতা করে, বালা আছত নি?" তে ফুয়ায় তার বাপরে কয়, "কিতারে, কানো গেছলে, বালা আছত নি?" মাতইন না? তো বালা কথা তো ইখান, বাপে তো খুব মায়া করি কইছে, ফুয়ায় কইতে পারবো নি? বেয়াদব উস্তাদর কাছ তনে বেয়াদব শাগরিদ বার অইছে, প্রোডাক্ট খারাপ। কউক্কা নাউজুবিল্লাহ মিন যালিক। ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি একটা আলাদা কিতাব লেখছইন, আদাবুল মুফরাদ। প্রত্যেকটা হাদিস শরীফর কিতাবর মধ্যে কিতাবুল আদব একটা আছে। এরা সবটা সমান করি ফালাই দের। তার মানে অইলো, অলি আর বুজুর্গ উঁচা আর নিচা ইতা নাই, সব আমরা সমান ভাই ভাই। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। পড়উক্কা মহব্বতে, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। তো হাজিরিনে কেরাম, আল্লার বন্দা অকলর মাঝে ক্যাটাগরি কিলা অয়, বেশকম কিলা অয়, অখান একটা আন্দাজ আমরার পয়লা পাওয়া দরকার। আমি আজকে যা কইমু, চেষ্টা করমু আপনারারে বিষয়টা একবারে হাদিস শরীফ তনে সরাসরি কইতাম, বুখারী মুসলিম শরীফর হাদিস। হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, আমার নবী হুজুরে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা করইন, "إذا أحب الله العبد نادى جبريل।" আল্লায় যখন কুনু বন্দারে বালা পাইন, জিবরিলে আমিনরে ডাকইন, ডাকিয়া কইন, "إن الله يحب فلانا فأحببه।" জিবরিল, আল্লায় অমুক ব্যক্তিরে বালা পাইন, তুমিও তানে বালা পাইও। فينادي جبريل في أهل السماء, জিবরিলে আমিনে আসমানবাসীরে ডাকিয়া কইন, "إن الله يحب فلانا فأحبوه।" ও ফিরিস্তা অকল, অমুকর বেটা অমুক, অমুক দেশো বাড়ি, অমুক কানো ঘর, তানে আল্লায় মহব্বত করইন। ফিরিস্তা অকল, তুমিতাইন, আল্লায় অর্ডার করছইন, মায়া করতায় তানে। সুবহানাল্লাহ কইতা না? فيحبه أهل السماء, এর তনে আসমানবাসীর মহব্বত শুরু অই যায়। ثم يوضع له القبول في الأرض, এর বাদে অউ জিবরিলে আমিনে এই মকবুল মহব্বতটারে মানুষর কাছে পৌঁছাই দেইন, জমিনবাসীর কাছে পৌঁছাই দেইন। এখন কউক্কা, আল্লায় যে কিছু বন্দা অকলরে মায়া করইন, ইটা মহব্বত যেটা আমরা মানষরে করি, ফিরিস্তা অকলে করইন, ইটা আমরা নিজে তনে করি না আল্লার পক্ষ তনে আয়? আল্লার পক্ষ তনে আয়। আল্লার পক্ষ তনে যুদি কুনু মানষরে মহব্বত পৌঁছানি অয়, আর ই মহব্বতর মানষর উল্টা কেউ যায়, আল্লায় রাগ করইন না খুশি অইন? কেনে রাগ করতা না? যে আল্লায় মায়া করইন, তুমি কেনে বেমায়া করতায়? পরর হাদিস। عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم, ইটা হাদিসে কুদসি, إن الله قال: من عادى لي وليا فقد آذنته بالحرب। নিশ্চয় আল্লায় কইতরা, যারা আমার মায়ার মানষরে মায়া করে না, তারারে আমি কইয়ার, তুমরা পারলে আমার লগে যুদ্ধ করো আইয়া। কার লগে? মাতউক্কা, কার লগে? কে যুদ্ধ করতো? যারা আল্লার মায়ার মানষরে মায়া করে না। وما تقرب إلي عبدي بشيء أحب إلي مما افترضت عليه। আমি আল্লায় আমার বন্দা অকলর উপরে যেটা ফরজ করছি, ফরজ কাম দিয়া আমার বন্দা আমার মুকররব অই যায়, নিকটবর্তী অয়, কাছা লাগে। মানুষ কাছাত না গেলে মায়া লাগে না, মাতউক্কা। আগে কাছাত যাওয়া, বাদে মায়া লাগে। তুমি দূরই থাকলায়, তে আর মায়া পাইবা কিলা? পয়লা অইলো মায়া। মায়া থামাইতে অইলে ফরজ বন্দেগি যথাসময়ে আদায় করা লাগে। মাতইন না? ফরজ বন্দেগি বাদ দিয়া আল্লার কাছা লওয়া যায় না। আর কাছা লওয়ার বাদে আমার আল্লায় কইন, وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه। ফরজ বন্দেগি করতে করতে যখন নফল বন্দেগিও বন্দায় করে, তখন আল্লায় তান ই বন্দারে মহব্বত করিলাইন। মহব্বতটা জমিন তনে উপরেদি গেছে, বন্দায় ফরজ এবাদত করইন, এর পাশাপাশি বহুত বহুত নফল বন্দেগি করইন। এই পর্যায়ে যাইতে যাইতে আমার আল্লায় কইন যে, فإذا أحببته, আমি যখন তারে মহব্বত করি, كنت سمعه الذي يسمع به, চরম পর্যায়ের কথা, তখন অলা পর্যায়ে আমার কুনু বন্দা যাইন, হুনইন তান কানদি, আসলে তান কানদি নায়, আমার কানদি হুনইন। وبصره الذي يبصر به, দেখইন তান চউখদি, আসলে আমার চউখদি দেখইন, তান চউখদি নায়। ويده التي يبطش بها, ধরইন তুমিতাইন দেখো, তান আত দিয়া, তান আতদি নায়, আমার আত দিয়া ধরইন। ورجله التي يمشي بها, তুমিতাইন দেখো তান পাও দিয়া আটইন, আসলে তান পাও দিয়া নায়, আমার পাও দিয়া আটইন। وإن سألني لأعطينه, আর আমার ইলা বন্দা যখন আমার কাছে কিচ্ছু চাইন, আমি বিলকুল দেরি করি না, অবশ্যই আমি তানে দান করিলাই। ولئن استعاذني لأعيذنه, তাইন যুদি কারুর তনে, কুনু মানুষ তনে, জিন্নাত তনে, কুনু কিছু তনে পানা চাইন, আমি আল্লায় তানে আশ্রয় দিলাই। কউক্কা সুবহানাল্লাহ। চাও অখন, ইটা মানুষর পর্যায় কানো যায়, ইটা হাদিস শরীফর একটা উদাহরণ আমি কোরআন শরীফ তনে দেই। হিজরতর রাইত রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে বালু আতো লইয়া ইয়াসিন তনে, "وجعلنا من بين أيديهم سدا ومن خلفهم سدا", আল্লায় যেলা কইছইন পড়িয়া বালুত ফু দিছইন, ঠিক বদরর দিনও দিছইন। ইটা আল্লায় মারাইন কইন, "আপনে ইটা মারউক্কা।" আর আমার নবী ইটা মারার বাদে আল্লায় কইন, "আপনে মারছইন না, বরং আমি মারছি।" যখন আপনে মারছইন, মা রামাইতা, আপনে মারছইন না, ইজ রামাইতা, যখন আপনে মারছইন, যখন আপনে মারছইন, আপনে মারছইন না, ওয়ালাকিন্নাল্লাহা রামা। ই সময় আপনার আত ইখান আপনার রইছে না, বরং আমি আল্লার অইগেছে। সাহাবায়ে কেরামে হুদাইবিয়ার সন্ধির সময় আল্লার হাবিবর হাত মুবারক, এই ঘটনা প্রবাহ দীর্ঘ, হাত মুবারকর উপরে হাত রাখি রাখি বয়াত করছইন। আল্লায় কইন, "হাবিব আমার, যখন তারা আপনার হাতর উপরে বয়াত করছইন, তারা দেখছে না, আমি জানাই দিলাম আপনারে, ইয়াদুল্লাহি ফাওকা আইদিহিম, জন জন অইয়া আত দিছইন আপনার আতর উপরে, আর তারার আতর উপরে আমি আল্লার আত আছে।" সাব অকল, আল্লার মায়াত হামাইলে এরার পাওয়ার বাড়ি যায়, এরার পাওয়ার বাড়ি যায়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এর চাইতে মায়ার কেউ নাই। সাহাবায়ে কেরাম, আল্লার নবী মিম্বরো দাঁড়াইয়া খুতবা দিতরা জুমার দিন। কইন, "ইয়া রাসূলুল্লাহ, মেঘ নাই, আপনে দোয়া করউক্কা।" আল্লার নবী দোয়া করলা, এক সপ্তাহ ব্যাপী লাগাতার মেঘ অইলো। আমার নবীয়ে কইছইন মেঘ অইতো, যত সময় কইছইন না বন্ধ করো, আসমানরে বারিশ বর্ষণ করা বন্ধ করবায় না। এক সপ্তাহ লাগাতার মেঘ অইতে আছে, উপায় নাই, ডুবিয়া যার সপ্তাহ। ইয়া রাসূলুল্লাহ, আপনে আল্লার দরবারো দোয়া করউক্কা, আল্লায় মেঘ বন্ধ করউক্কা, হকলতা ডুবি যার। জোরে কইন না সুবহানাল্লাহ। এই পাক জবানের আওয়াজ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়া করলা, "আল্লাহ, আর লাগতো নায়, বন্ধ করি দেও।" বন্ধ অইগেলো। মাতইন না? ইটা নবীজির কিতা? মুজিজা। মাতউক্কা, নবীজির কিতা? যে নবীর মুজিজা যত বেশি, সেই নবীর উম্মতের কারামত তত বেশি। সুবহানাল্লাহ। যে নবী যত দামি, তান উম্মতর ওলি অকল তত দামি। সুবহানাল্লাহ। আমার নবীর উম্মতের গাউসে পাকের মতো কোনো উম্মত আর নাই। সুবহানাল্লাহ। সাহাবী অকলর পরে তাবেয়ী অকল। এত বড় ওলি, এত বড় গাউস। কেনে? বুলে নবীর নবুয়তটা আল্লার উলুহিয়তর দলিল, আর উম্মতের কারামত, উম্মতের মর্যাদা, উম্মতর বড় উম্মত যেন, শানদার যেন, ইটা নবীর নবুয়তর দলিল। কথা বুঝছইন না? এরলাগি দুনিয়ার সব নবী অকলরে আল্লায় মুষ্টিমেয় মুজেজা দিছইন, আমার নবীরে আল্লায় মুজেজা দিছইন না, আল্লার নবীরে মুজেজা বানাইয়া পাঠাইছইন। আপাদমস্তক মুবারক এবং সব কিছু তনে কারামত জাহির অইছে। মুসা আলাইহিস সালাতু ওয়াস সালামে পানির দরকার অইলে লাঠি লইয়া পাথরো আঘাত করতা, আমার নবীর পানির দরকার অইলে আতটা পেয়ালার ভিতরে ঢুকাই দিলে ঝর্ণা প্রবাহিত হয়, ঘন্টার পর ঘন্টার পর ঘন্টার পর ঘন্টা। যত সময় আত তুলছইন না হুদাইবিয়ার দিন, সাহাবায়ে কেরামে কইন, যদি আল্লার হাবিবে আত না তুলতা, তাইলে লক্ষ লক্ষ মানুষ অইলেও, লক্ষ লক্ষ উট অইলেও পানির স্রোত বন্ধ অইলো না অনে, সবে খাইয়া তুষ্ট অইলা অনে। সুবহানাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা। শর্ট করিলাই, আর আছে আমার মাত্র 6-8-10 মিনিট। এখন ওলি কারা আমরা চিনতাম, চিনা দরকার নানি? আগে চিনা বাদে মানা, মনো রাখবা, আগে চিনা বাদে মানা। পয়লা আন্দু মানা নায়, আন্দু মানলায় বাদে দেখিয়া, দেখিয়া কিতা কইলে বুলে, "না, না, ভুল জাগাত আইছিলাম।" 40 দিন ব্যাপী এক ওলির খেদমতো এক ব্যক্তি আইছইন, ওলি আল্লারে যাচাই করতা, এরপরে তান কাছে মুরিদ অইতা। কথা বুঝছইন না? যে ওলিরে যাচাই করাত আইছইন, ওলি বউত বড়, উঁচা মোটা স্বাস্থ্যআলা মানুষ, উঁচু দরজার ওলি। 40 দিন পরে গাইট বান্ধিয়া তাইন যাইতরা গিয়া। অউ আল্লার ওলিয়ে তানে খবর দিয়া নাইলে কইলে, "তানে একবার ডাকিয়া আনো।" ফজরর নামাজ পড়িয়া তাইন গাইট বান্ধি যাইতরা গিয়া, তাইন মসজিদো মুরাকাবাত, হঠাৎ করি খেয়াল অইছে, বুঝছইন, অউ এক বেটা যাইতরা গাইট বান্ধিয়া, তানে আনো। আনছইন। কইলা, "এক কাম করউক্কা, আপনে যে যাইতা গিয়া, আমার উরাতর কিছু গুস্ত কাটিয়া আপনে ফালাইয়া যাউক্কা।" তো বুঝা গেল, মনো কিতা মাত আছে। বুলে, মাত অইলো, তান স্বাস্থ্য বড় অওয়ার কারণে তাইন হানফি মজহব মতো 4 বা 6 আঙ্গুল জাগা দুই পাওর মাঝে ফাঁক থাকতো, তাইন পাও একটু বড় করি খাড়া অইতা। অথচ নিয়ম আছে, আপনে যদি প্রমাণ সাইজ মানুষ অইন 4 তনে 6 আঙ্গুল, বড় মানুষ অইলে আপনে যতখানে উবাইতা পারো স্থিতিশীলতার সাথে, অতখান আপনে পাও বড় করি খাড়া অইতা। এইন বুঝিলাইছইন বুলে একটা সুন্নতর খেলাফ পাইছলাম, মাত্র একটাতা পাইছলাম। আর ইখান যে তাইন সুন্নতর খেলাফ কিতা লাগি করছইন, তান জানত গুস্ত বেশি, এর লাগি আমারে কইতা কাটিয়া যাইবার লাগি। বুঝিলাইছি এইন হক্কানি ওলি আল্লাহ। 40 দিন তাইন অনুশীলন করছইন। কথা বুঝছইন না? যে আমরা 40 দিন পারতাম না। প্রকৃতপক্ষে যদি আল্লাহর ওলি তুকাইন আপনে, বদরপুরি রহমতুল্লাহি তাআলা আলাইহি, তাইন আল্লাহর ওলি খুঁজাইছইন কার কাছে মুরিদ অইতা। খুঁজতে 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 তান খাবে নসিব অইছে, কউক্কা সুবহানাল্লাহ। হযরত হাফিজ আহমদ জৌনপুরি রহমতুল্লাহর কাছে বয়াতর একটা খাব আছে না, তান ঘটনা আছে। আমরার লাখান সাধারণ মানষে চিনতাম কিলা, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে বাতাইছইন। হযরতে আসমা বিনতে ইয়াজিদ রাদিয়াল্লাহু তাআলা আনহা তনে রেওয়ায়াত, قال سمعت رسول الله صلى الله عليه وسلم، কইন আমি হুনছি রাসূলুল্লাহ ফরমাইছইন, ألا أنبئكم بخياركم، আমি তুমরারে খবর দিতাম নি তুমরার মাঝে সবচেয়ে বালা মানুষ কে, আমার আল্লাহর মায়ার বন্দা কে? قالوا بلى يا رسول الله، হকলে কইলা, ইয়া রাসূলুল্লাহ, জি, আমরা জানতাম চাই। قال خياركم الذين إذا رؤوا ذكر الله، তুমরার মাঝে সবচেয়ে উত্তম মানুষ এইন যানে দেখলে আল্লাহর কথা মনে অয়। তুমরার মাঝে সবচেয়ে বালা মানুষ এইন যেনে দেখলে আল্লাহর কথা মনে অয়। আবার কউক্কা, তুমরার মাঝে সবচাইতে উত্তম মানুষ এইন যানে তুমি দেখার বাদে তুমার দিলো আল্লাহর কথা আইবো। এইন অইলা আল্লাহর ওলি। এর চেয়ে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘনিষ্ঠ সাহাবী, হুজুরর চাচাতো ভাই হযরতে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, قال سئل رسول الله صلى الله عليه وسلم عن أولياء الله। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞাসা করলো, ইয়া রাসূলুল্লাহ, যুগে যুগে মানুষ আইবা, ইতা মানষে ওলি চিনবা কিলা? আল্লাহর নবী জবাব দেন, فقال الذين إذا رؤوا ذكر الله। অউ সমস্ত মানুষ অইলা আল্লাহর ওলি, যারারে দেখলে আল্লাহর কথা মনে অয়। বুঝরা নি কিতা কইছি? যারারে দেখলে কার কথা মনে অয়? আল্লাহর কথা মনে অয়। যানে দেখলে আল্লাহর কথা মনে অয়, তাইন অইলা আল্লাহর ওলি। শর্ট কোর্স, একবারে ছোট পদ্ধতিতে আপনে চিনতা পারবা। 40 দিন আপনার গবেষণা লাগতো নায়, ইস্তেখারা লাগতো নায়। এই পদ্ধতিতে আপনে আল্লাহর ওলি চিনবা। এই যে হাদিস, এই হাদিসটা অইলো নাসাই শরীফর হাদিস, এরপরে হায়সামি শরীফ, ইমাম হায়সামির লেখা, এরপরে বাজ্জারর মধ্যে আছে যে হাদিসটা সহি আছে, হাদিসর রাউই সেকা। আচ্ছা, এখন এই দুইজনর কাছ থেকে আমরা জানলাম। এরপরে হযরত আব্দুল্লাহ ইবনে মাসউদ, বুঝেছেন? আব্দুল্লাহ ইবনে আব্বাস, আব্দুল্লাহ ইবনে মাসউদ, ইতা সাহাবী অকল, সাহাবায়ে কেরামর মধ্যে সবচাইতে উঁচু মর্যাদার সাহাবী অকল। তাইন কইন, قال رسول الله صلى الله عليه وسلم، إن من الناس مفاتيح لذكر الله। আল্লাহর বন্দা অকলর মাঝে কিছু মানুষ আল্লাহর জিকিরর কুঞ্জি। এরারে তুমরা বুঝবায় অলা যে إذا رؤوا ذكر الله, এরারে দেখলে আল্লাহর কথা মনো অইবো। তাইলে আমরা এক শর্ট বুঝ পাইলাম যে আল্লাহর ওলি এইনউ যানে দেখলে আল্লাহর কথা, মাতইন না, আল্লাহর কিতাব ওটা যেটা দেখলে আল্লাহর কথা মনো অয়, আল্লাহর ইবাদত অউ মানুষ যানে দেখলে আল্লাহর কথা মনো অয়। অউ পাহাড় আল্লাহর লগে নিসবত, অউ উটর নিসবত আল্লাহর লগে, অউ ঘরর নিসবত আল্লাহর লগে, মাতইন না, আছে না নাই? আল্লাহর উট আছে নি? ঈসা আলাইহিস সালামর উটরে আল্লায় তান নিজর উট কইছইন। কাবা শরীফরে আল্লায় তান ঘর কইছইন, কইছইন নি না? না। কোরআন শরীফরে আল্লায় কিতাবুল্লাহ, মাতইন না? ইটা কিতাবুল্লাহ নে না? কথা বুঝাইছি তো? আচ্ছা। একজন মানুষ আরো যদি একটু বিশ্লেষণ করি বুঝতা চাইন যে এইন আল্লাহর ওলি কি না, বুলে আল্লাহর নবীয়ে ফরমাইতরা, لا يحقق العبد حقيقة الإيمان حتى يغضب لله ويرضى لله। কুনু মানুষ ইমানর হকিকত, ইমানর আসল জাগাত পৌঁছতে পারতো নায়, যত সময় আল্লাহর খুশিরে তার খুশি বানাইছে না, আল্লাহর রাগরে তার রাগ বানাইছে না। মানে আল্লাহ যেখানো রাগ করবা, ওখানো তাইন রাগ করবা। আল্লাহ যে কারণে খুশি অইবা, তাইন অউ কারণে খুশি অইবা। যত সময় তান ভিতরে ইখান আইছে না, অত সময় পর্যন্ত তাইন ইমানর হকিকত পাইতা নায়। فإذا فعل ذلك استحق حقيقة الإيمان। আর যেইন ইলা অইযিতা পারবা, তাইন ইমানর হকিকতর উপযুক্ত অইগেলা। অউ এর বাদে আল্লাহর নবী ফরমান, "وإن أحبائي وأوليائي", আমি নবীর বন্ধু, আমি নবীর ওলি অইলা তারা, "الذين يذكرون بذكري", যারার কথা ইয়াদ অইলে আমার কথা ইয়াদ অয়। জুরে কইন সুবহানাল্লাহ। "يذكرون", তারা স্মরণ করব, বিজিকরি, আমার স্মরণ সহ, ওয়া উযকারু বিজিকরিহিম, আর তারার স্মরণে আমার কথা স্মরণ অইব। এরা অইলা গিয়া আমার বন্ধু, এরা অইলা আল্লাহর ওলি। জুরে জুরে কইন সুবহানাল্লাহ। তাইলে আরেকটা পাওয়া গেল, যারারে দেখলে নবীর কথা মনে অয়, এরাও আল্লাহর ওলি। মাতইন না? যারারে দেখলে রসুলর কথা মনে অয়, এরাও আল্লাহর ওলি। যাই হোক, সাব অকল, এখন আমি আমার কথাটা একটু আটাইয়া কইমু। আমরা তো আল্লাহর ওলি অইতাম পারলাম না, আমরা ইমান আনছি, আল্লায় আমরার ইমানরে কবুল করতা, সাবিত কদম রাখতা। আমরা ওলি অকলরে না অইতে পারলে আমরা তো ওলি আল্লাহ অকলরে মহব্বত করি, ঠিক নি না? মহব্বত করইন কারা? আল্লাহর ওলি অকলরে কউক্কা। আল্লাহর ওলিরে মহব্বত করইন নি? আত লামাউক্কা। আমি একটা জিনিস বুঝবা লাগি কইছি, বুঝাইবা লাগি কইছি। আল্লাহর ওলিরে যে আমরা মহব্বত করি, ইটা বেকার না কাজর জিনিস? বেকার, কুনু কামো লাগতো না, না কিতা? নাউজুবিল্লাহি মিন যালিক। আল্লাহর ওলিরে মহব্বত করছইন তো জীবনে একটা কাজর কাজ করছইন, এর চেয়ে বড় কাজ আর অইতো পারে না। সুবহানাল্লাহিল আযীম। কিতা? হযরতে ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু কইন, قال قال النبي صلى الله عليه وسلم إن من عباد الله أناسا ما هم بأنبياء ولا شهداء يغبطهم الأنبياء والشهداء يوم القيامة بمكانهم من الله. আল্লাহর নবী ফরমাইন, আল্লাহর বন্দা অকলর মাঝে কিছু বন্দা অকল আছে, এরা নবী নায়, শহীদ নায়, কিন্তু নবী এবং শহীদ অকলে হাশরর ময়দানো তারার পজিশন, তারার মর্যাদা, তারার শান, তারার মান দেখিয়া কইবা, "এরা কারা? এত মর্যাদা তারার কিলা অইলো? আমরা নবী শহীদ অইয়াও তারার শানর লাখান শান আমরার নাই।" ঈর্ষা পোষণ করবা। কথা বুঝছইন না? তো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিকাইবা যে এরা কারা? قالوا يا رسول الله تخبرنا من هم। অন্য হাদিসর মধ্যে আছে, قالوا من هم وما أعمالهم। এরা কারা এবং এরা কি আমল করছে? قال هم قوم تحابوا بروح الله على غير أرحام بينهم ولا أموال يتعاطونها। সুবহানাল্লাহ। এরা অগ্র মানুষ, যারারে মানষে আল্লাহর ওয়াস্তে মহব্বত করবা, যারা ওলি আল্লাহরে আল্লাহর ওয়াস্তে মহব্বত করবা, কুনু মালর বিনিময়ে নায়, আর কুনু আত্মীয়তার সম্পর্কর কারণে নায়, শুধু শুধু মহব্বত করবা। এরা আল্লাহর মায়ার বন্দা, এই কারণে মহব্বত করবা। فوالله, আল্লাহর নবী ফরমাইন, আমি আল্লাহর কসম করি কইয়ার, إن وجوههم لنور وإنهم على منابر من نور। আল্লায় কিয়ামতর দিন তারার চেহারারে নুরানি বানাই দিবা, উজ্জ্বল বানাই দিবা, আলোকময় বানাই দিবা, আর তারার কুরসিরে আল্লায় নুরানি বানাই দিবা। আল্লাহর নবী ফরমাইন, لا يخافون إذا خاف الناس। যেদিন মানষে ডরাইয়া থরথর করি কাঁপিবা, দুই পায়ে খাড়া থাকবা জিবরিল আমিন সহ, এই দিন এই সমস্ত মানুষ যারা আল্লাহর ওলি অকলরে মহব্বত করে, তারার ডর থাকতো নায়। ولا يحزنون إذا حزن الناس। আর যেদিন সব মানুষ চিন্তিত থাকবা, আল্লাহওয়ালা মানষরে মহব্বত করনেওয়ালা মানষর কুনু চিন্তা থাকতো নায়। কইয়া আল্লাহর নবী আয়াত পড়ইন, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। অউ আয়াত যেটা আমি পয়লা পড়ছিলাম, রাসূলুল্লাহ এই আয়াতর তফসির করছইন আল্লাহ। لا يحزنون إذا حزن الناس ولا يخافون إذا خاف الناس। যেদিন সবে ডরাইবা, এদিন তারার ডর থাকতো নায়। যেদিন সব চিন্তিত থাকবা, এদিন আল্লাহওয়ালা মানুষরে মহব্বত করনেওয়ালা মানুষর ডর থাকতো নায়। তে ডরাইতো নায়, তে কিতা অইবো? বুলে, তারা আল্লাহর ওলি অকলর লগ ধরিয়া রসুলে খুদা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লেওয়ায়ে হামদর নিচে আশ্রয় পাইলাইবো। আর আল্লাহ রব্বুল আলামিনে ডাকিয়া কইবা, أين المتحابون بجلالي؟ তুমরা কারা আমার ওয়াস্তে আমারে ডরাইয়া তুমরা আমার নাফরমানি তনে বাঁচিয়া থাকছো? আইজ তুমরার অদিত খাড়া অওয়ার নায়, তুমরা যাও আমার আরশে আজিমর নিচে, তুমরা যাও ছায়ার মাঝে যাও। বিভিন্ন ছেগায় হাদিস বর্ণিত আছে, বিভিন্ন ছেগায়। অন্য হাদিসো আছে, إن من عباد الله عبادا ما هم أنبياء ولا شهداء يغبطهم الأنبياء والشهداء لمكانهم من الله، ألا إن وجوههم لنور وإنهم على منابر من نور، قالوا من هم وما أعمالهم، فلعلنا نحبهم. সুন্দর একটা কথা, فلعلنا نحبهم. ইয়া রাসূলুল্লাহ, এইসব মানুষ কারা অইবা, যারার চেহারা নুরানি অইবো, যারার কুরসি নুরানি অইবো, তারার আমল কিতা একটু কউক্কা, আমরা অলা আমল করার চেষ্টা করমু। আর যুদি আমল করতাম নাও পারি, অতা মানষরে আমরা মায়া করমু। মায়ার দাম আছে নি? মায়ার দাম আছে। মায়ায় যেটা করে, ইটা আমলে অয় না, আর খেদমতে যেটা অয়, ইটা মায়ায় অয় না, বেশকম আছে। আমলে যেটা অয়, এর উপরর দরজা অইলো মায়া, আর মায়ার উপরর দরজা অইলো খেদমত। অতকা এর লাগি এক সাহাবী, আপনারা ই হাদিস, মশহুর হাদিস হুনইন, একজনে কইন, "ইয়া রাসূলুল্লাহ, কিয়ামত কুনদিন অইবো, متى الساعة؟" আল্লার নবী ফরমাইন, "ماذا أعددت لها؟" কিয়ামতর দিন লাগি তুমি কিতা প্রস্তুতি নিছো? তাইন কইন, "আমার বেশি নমাজ নাই, বেশি রোজা নাই, মানে আমি ফরজ নমাজ পড়ি, ফরজ রোজা রাখি, আর যে ঘন ঘন নফল রোজা রাখতাম আর নফল নমাজ পড়তাম, ই শক্তি আমার নাই। সারাদিন কাম করি, সারা রাইত ঘুমাই, খালি টাইমে টাইমে নমাজ পড়ি, রোজা মাস আইলে রোজা রাখি।" হুজুরে কইন, এর বাদে তাইন কইন, ইয়া রাসূলুল্লাহ, অতা করি, ولكني أحب الله ورسوله, কিন্তু আমি আপনারে আর আমার আল্লারে বড় মায়া করি। আমার কিন্তু আপনারা দুইজনর লাগি খুব মায়া। তো আল্লার নবী ফরমাইতা, যাও, আমল বেশ বেশ করি করোগি, যাও, মায়া কামে আইতো। মাতইন না? মায়া কামে আইতো না, বা যাও, আমল করোগি, যাও। না। আল্লার নবী থামি যাইন, আল্লার পক্ষ তনে ওহী আয়, من يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا। ইগুর তনে উত্তম বন্ধু আর হইতে পারে না। সুবহানাল্লাহ। কারা? নবীন, সিদ্দিকিন, শুহাদা, সালেহিন। তে ইখানো তো আল্লায় কইছইন, "মান ইউতিইল্লাহা ওয়ার রাসূল", তে আমি মহব্বত মুরাদ নি ইখানে, বুলে আল্লার নবীয়ে নিছইন। অউ আয়াত নাজিল অওয়ার বাদে আল্লার হাবিবে সাহাবীরে বুঝ দেইন, কইন, "আনতা মা মান আহবাবতা।" রাসূলুল্লায় ব্যাখ্যা করতা পারতা, "আনতা মা মান আতাতা।" রাসূলুল্লায় ফরমাইন, "আনতা মা মান আহবাবতা।" তুমি আল্লার রসুলরে মহব্বত করো, মহব্বত না অইলে পারফেক্ট এতাআত হয় না। যখন কুনু মানুষ মানষর লাগি দেওয়ানা অইযায়, তখন অউ মানুষর রঙে রঙ্গি যায়, অউ মানষর সুরত ধরতো চেষ্টা করে, অউ মানষর লাখান টুপি ফিনতো চিন্তা করে, অউ মানষর লাখান জামা ফিনতো চিন্তা করে, অউ মানষর লাখান দাড়ি রাখতো চিন্তা করে, অউ মানষর লাখান পাগড়ি পরতো চিন্তা করে, অউ মানষে যেলা সময় মতো নমাজ পড়ইন, অলা নমাজ পড়ার চিন্তা করে, অউ মানষর লাখান সদকা করার চিন্তা করে, কথা ঠিক নি না? যত সময় ভিতরে মহব্বতর আগুন হামাইছে না, অত সময় মানষর রং বদলে না। এর লাগি আল্লায় কইন, "সিবগাতাল্লাহ, ওয়া মান আহসানু মিনাল্লাহি সিবগা, ওয়া নাহনু লাহু আবিদুন।" সুবহানাল্লাহ। আল্লার রঙে রঙ, মানে নবীর রঙে রঙ। নবীর রং কিলা? হায় হায়। তো আল্লার নবী ব্যাখ্যা করলা কিতা? কইছইন না, "আনতা মা মান আতাতা", রসুলে ফরমাইন, "আনতা মা মান আহবাবতা।" যত সময় মহব্বত অইছে না, অত সময় এতাআত করা সম্ভব নায়। মহব্বতে টানিয়া এতাআত করাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাইতরা যে, আমি তিনটা জিনিস মহব্বত করি। মাতউক্কা, মহব্বতর দামটা আছে কি নাই? আপনারা হাদিস শরীফো দেখউক্কা। হুজুরে ফরমাইন, আমি তিন জিনিসরে মহব্বত করি। কয় জিনিস? এক নম্বর, আমি খুশবুরে পছন্দ করি। দুই নম্বর, আমার বিবি অকলরে পছন্দ করি। তিন নম্বর, আমি নমাজ পছন্দ করি। নমাজে আমার কলিজা শীতল করি দেয়। এখন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা হুনিয়া কইন, কইন কিতা? কইন, "ইয়া রাসূলুল্লাহ, আমিও তিন জিনিস পছন্দ করি।" কয় জিনিস? কইন, "ইয়া রাসূলুল্লাহ, আমি পছন্দ করি, আমি যতদিন বাঁচিয়া থাকমু, অতদিন আপনার মুখামুখি থাকতাম আর আপনারে দেখতাম।" সুবহানাল্লাহ অইছে। আমার যত মাল আছে, সমস্ত মাল আপনারে খুশ করার লাগি খরচ করতাম। আমার কথা না, ওয়া ইনফাকু মালি আলা রাসূলিল্লাহ। আবু বকর সিদ্দিক কইন, ওয়া ইনফাকু মালি على رسول الله، وإنفاق مالي على الله নায়, وإنفاق مالي على رسول الله। রাসূলুল্লাহর মহব্বতে মাল খরচ করলে এই মাল আল্লাহর রাস্তাত খরচ করা অইছে। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, 3 নম্বর পছন্দ অইলো আমার, আপনার বিবি নাই, আপনে খাদিজার কথা মাঝে মাঝে কইন, আমার 6 বা 9 বছরর মেয়ে হযরত আয়েশা সিদ্দিকারে আমি আপনার লগে শাদি দিতাম। হুজুরে কইন তে তুমার আয়েশারে দেখাইলাও একবার দেখি। কইন্যা দেখা সুন্নত। মাতইন না? দেখাইছে। আনিয়া দেখার বাদে আল্লাহর নবী মুস্কি মুস্কি আসিলা। সুবহানাল্লাহ কইতা না? কুনদিন দেখছইন? অউ মাসর 27 তারিখ মেরাজর রাইত জিবরিলে আমিনে আনিয়া আয়েশা সিদ্দিকারে বেহেশত দেখাইছে। হুজুরে কইন, আমি হিনো কিতা দেখলাম আর ইনো কিতা দেখি, দেখলাম অনো, অনো দেখি এই বিষয় কিতা? তে তো অনো অইতো, জুরে কইন না সুবহানাল্লাহ। অউ হুজুরে আসিলা আর অনুমতি দিলাইলা। কথা বুঝছইন না নি? অউ অইলো মহব্বতর দাম আছে না নাই? আবু বকর সিদ্দিকে মহব্বত করছইন, মহব্বত কামো লাগছে নি? কবরো নবীজির লগে আছইন, হাশরর ময়দানো থাকবা। আমরা আল্লাহর মায়ার বন্দা অকলরে মায়া করতাম নি না করতাম না? আউল ফাউল, পাগল ছাগল, উফতি টুফতি, ইতার কথা আমরা হুনতাম না। আমরা কোরআন সুন্নার কথা মানতাম। আমি যে সরাসরি হাদিস শরীফ পড়ি পড়ি আপনারার সামনে কইলাম, ইটার একটা অর্থ আছে না নি? বাজারি ওয়াজ তো করলাম না, কারণ আপনারার একিন অইতো যে কোরআন শরীফো আল্লাহর নবীয়ে ব্যাখ্যা করছইন, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। ই ব্যাখ্যাটা কিতা? অউ কিতাদি করছইন, ওটা আপনারার সামনে সরাসরি উল্লেখ করলাম। وما علينا إلا البلاغ المبين. السلام عليكم. الحمد لله. আলহামদুলিল্লাহ, আমাদের মধ্যে উপস্থিত হয়েছেন সুফি আব্দুল মুনতাকিম সাহেব, লন্ডন। এখন হুজুর গুরুত্বপূর্ণ নসিহত পেশ করবেন। আমার ছোট ভাই হুজুরকে আমার সম্পর্ক।